boots and a lily white dress. A million words, but how to express what I'm feeling when I see you. You flash a smile, I'm like, is this happening? I look your way and then 더 무릎을 더 내리고 더 펴. 쫙 옆으로 위로. 아왜 벌써내냐고. 공격하라 18분 올빼미. 여기는 좋은 사람들의 평화도시 연천입니다. 전방에 과속 방지턱이 있습니다. 이런 데는 안 들어가. 아니 더 안에 들어가야 돼. 안으로 쭉 들어가 봐. 내려봐. 더 가서 아래 내려가야 되나? 여기 딱 있잖아. 여기 배전하면 자, 저희가 지금 캠핑장에 도착했습니다. 사실은 여기는 지난주에 왔던 캠핑장이에요. 저희가 여기 또 찾아왔어요. 여기가 가깝기도 하고 그때 여기가 괜찮더라고요. 그래서 저희가 찾아왔습니다. 바로 저희가 텐트 칠 곳은 바로 여기입니다. 여기서 캠핑해 볼게요. 하나, 둘, 셋. 안녕하세요. 안녕하세요. 저희는 짱클입니다. 지난번이랑 비슷한 좀 가까운 곳으로 왔습니다. 뭐야, 지난번 비슷하다고? 보시면 아시겠지만 좀 분위기가 다르잖아요. 아, 거기 아니에요. 그 캠핑장 아니에요. 자, 오늘 온 곳은 연천에 있는 평화 강변 수목 캠핑장입니다. 나다. 그때 거기 아니에요. 그때 거기입니다. 네. 저희가 지난주에 오셨죠? 지난주에 왔던데 저희가 지난번에 찜해뒀던 자리가 있거든요. 그러니까 여기였어, 이 자리. 참고로 여기가 입실이 9시부터예요. 그래서 진짜 막 집에서 9시에 떠났어. 그래서 지금 11시밖에 안 됐어. 완전 좋아. 캠핑 많이 하자. 예. 자연스러운 분위기도 좋고 네. 좀 넓고 멀지도 않고 그래서 다시 한번 여기를 찾아왔습니다. 저희가 2주 연속 같은 곳 온 적이 처음인 것 같아요. 처음이야, 진짜 처음. 이럴 줄 알았으면 지난주에 장복할 걸 그랬나봐. 아, 그러게. 창박할 걸. 오늘 날씨가 조금 썰렁해졌네요. 오. 이제 겨울의 문턱이 온 것 같은데 그래도 햇빛이 좀 있어서 괜찮은 것 같습니다. 그럼 텐트부터 빨리 쳐보도록 하겠습니다. 오늘은 또 여러분들이 궁금해하실 만한 새로운 텐트 들고 왔습니다. 오늘 저희가 설치할 텐트는 이타카 그랑데 스테이션 텐트입니다. 뭐예요, 이거? 벗어났어. 이 텐트는 인스타그램 체험단으로 저희가 뽑아가지고 제 텐트를 좀 쓸 수 있게 되었습니다. 그래서 인스타에만 올리면 또 못 보시는 분도 많고 또 새로 나왔으니까 궁금해 하시잖아요. 그래서 리뷰를 한번 해보려고 합니다. 궁금해 하시는 분들 위해서 한번 설치해 보겠습니다. 가시죠. 자, 오늘의 텐트입니다. 이타카 그랑데 스테이션. 일단 색상이 이번에 새로 나온 올리브 색상이라고 합니다. 올리브 색상. 우리가 흔히 알고 있는 올리브 색상이라기보단 약간 더 그린빛을 많이 띠고 있는 것 같아요. 짙은 그린. 벵가드? 약간 그런 느낌의 색상이랑 조금 비슷한 것 같아요. 외부에는 이렇게 버클이 체결되어 있습니다. 가방에. 구성품부터 한번 보도록 하겠습니다. 자, 구성품은 폴대, 팩, 그라운드 시트, 루프, 본체 이렇게 구성이 되어 있습니다. 그라운드 시트와 루프가 별매는 아니고 포함이 되어 있기 때문에 좋은 것 같고요. 그라운드 시트와 루프 플레이는 이렇게 별도 주머니에 보관이 되어 있습니다. 자, 팩은 이런 알루미늄 팩이 들어있고요. 다른 팩 쓰시는 게 좋을 것 같긴 합니다. 좀 연약해 보이긴 합니다. 여분의 스트링이 포함이 되어 있습니다. 그리고 텐트 재질은 폴리 리스탑 재질로 되어 있기 때문에 그래도 임장력이 강하면서 좀 가볍게 쓸 수가 있는 것 같습니다. 그래서 폴대는 알루미늄 폴대고요. 5개로 구분이 되어 있습니다. 자, 구성품은 간단하니까 일단 한번 쳐보면서 설명을 드리도록 하겠습니다.
폴대 끼울 때 폴대가 좀 길어요. 꼽을 때 약간 이렇게 휘는 부분이 있거든요. 클립까지 체결해 주시고 이렇게 세워 주시는 게 좋은 것 같습니다. 차도 이렇게 연결을 하고 그 다음에 양옆으로 두 개를 이제 또 폴대를 추가로 체결해 주시면 될 것 같습니다. X자로 교체해서 이거 마찬가지로 꽂아주시고요. 꽂을 때 이 클립을 좀 꽂으면서 하시는 게 편할 것 같습니다. 이거 안 꽂고 하면 너무 이렇게 휘더라고. 그래서 꽂으면서 하시는 게 좋을 것 같고, 마지막으로 이렇게 리치포를 하나 더 꼽아주시면 완성이 됩니다. 됐어요. 나 이거 못해. 꼬맹이들은 이거 못하겠네. 이 손이 안 닿아서 저 클리어 못 꽂아. 손이 안 닿아. 아이고 이게 안 된단 말이야? 응. 역시 이래서 내가 있어야 되는구나. 텐트를 다 설치했을 때는 이런 모습입니다. 생각보다 되게 크네요. 저는 되게 작을 거라 생각했는데 좀 높이가 되게 높은 것 같아요. 양쪽으로 출입문이 있고 이게 옆이에요. 근데 이게 텐트가 방방 떠 있어 진짜. 이게 막 방방 떠 있어서 원래 이렇게 자립이 되는 텐트지만 팩을 박아가지고 텐트를 고정시켜 주겠습니다. 텐트는 뭐가 생명이다? 각이 생명이다. 기본 팩이 약간 좀 약하고 짧습니다. 알루미늄 팩인데 약하고 좀 짧으니까 팩은 따로 준비를 하시는 게 좋을 것 같아요. 한번 실내로 들어가 보도록 하겠습니다. 밑에도 이렇게 찍찍이가 있네. 네, 옛날엔 없었는데. 문은 이렇게 이중으로 되어 있네요. 잠깐만, 이거 뭐야? 이거 열고 들어가야 돼. 아 진짜? 응. 2번 열어야 돼. 이런 식으로 되어 있습니다. 그래서 2번 열고 들어가야 돼요. 어우, 크다. 내부에는 이렇게 블랙 코팅이 되어 있네요. 그래서 내부 블랙 코팅이 되어 있어서 내부는 이렇게 시커멓게. 그래서 이렇게 오픈이 되고요. 그리고 마지막 천장. 오, 천장까지? 오픈이 됩니다. 오, 이렇게 천장이 개방이 됩니다. 자, 이렇게 실내를 다 개방을 했습니다. 전체 오픈을 했을 때 이 정도 개방감을 보여주고 있고요. 내부에 블랙 코팅이 되어 있기 때문에 전체 닫았을 때는 또 시커멓게 햇빛이 뜨거워도 시커멓게 그 정도를 해줄 수 있어서 좋은 것 같고, 이게 전체 오픈했을 때 요 정도 개방감을 보여주고 있습니다. 짜잔. 위에까지 개방감이 돼서 개방감은 괜찮은 것 같고요. 전체적으로 심실링이나 이런 부분들은 깔끔하게 잘 되어 있습니다. 이게 저희가 이타카 벙커등 그랑데를 쓰고 있거든요. 근데 벙커등 그랑데 때는 조금 아쉬웠던 부분도 있었어요. 심실링이나 이런 부분들이. 근데 요거 같은 경우는 마감이 좀 깔끔하게 잘 되어 있는 걸 볼 수가 있었습니다. G4부에 방수 실링 처리되어 있는 게 여기 딱 보이시나요? 여기서 끊겨 있습니다. 이쪽도 마찬가지로 이렇게 되어 있는데 여기서 이렇게 끊겨 있거든요. 이 부분이 왜 그런가 했더니 겉에 이제 플라이를 씌우고 루프 플라이를 씌우는데 루프 플라이가 딱 여기까지 이렇게 덮어주는 것 같습니다. 근데 그 부분에는 이렇게 지퍼 부분에 방수 처리를 하지 않은 것 같아요. 여기서 딱 끊겨 있는데 밖에 부분은 심실링이 되어 있어. 얘는 전혀 밖이랑 상관없는 부분이라서 심실링이 안 된 것 같아. 그러니까 그렇긴 한데 어차피 여기 밑에 이렇게 밑에만 돼 있고 위에는 안 돼 있다. 굳이 뭐 이유가 있겠지만 딱 끊겨 있는 게 보이니까 왠지 좀 아쉬운 마음이 드는 것 같아요. 자, 천장에 랜턴 고리가 가운데 딱 있어가지고 좋은 것 같습니다. 그리고 전체적인 사이즈가 360, 390. 저희가 쓰고 있는 이타카 벙커돔 그랑데 같은 경우는 380, 380이거든요. 뭐 비슷한 느낌인데 얘가 좀 훨씬 더 넓은 느낌입니다. 그리고 큰 차이는 높이. 벙커돔 그랑데는 높이가 190이었거든요. 그래서 조금 제가 섰을 때 좀 천장이 닿는 부분이 있었습니다. 근데 실제 높이는 조금 더 낮은 것 같아요. 근데 요 같은 경우는 2m 10 그래가지고 천장까지도 이렇게 높이가 닿지가 않아가지고 요 부분이 참 마음에 듭니다. 대신에 이제 이렇게 높게 좀 뽑으려다 보니까 아까 말씀드렸듯이 폴대를 좀 길게 뽑아내가지고 얘가 칠 때 조금 이렇게 힘이 좀 없는 그런 좀 부분이 있습니다. 폴대를 조금 더 두껍게 했으면 어땠을까 하는 마음이 있는데 폴대가 조금 얇은 부분이 있어요. 근데 그거는 참고하시면 좋을 것 같고요. 중간에 이렇게 고리들이 있는데 이거는 이제 나중에 이너 텐트를 걸 수 있는 고리들인 것 같습니다. 그래서 추후에 이너 텐트가 발매되면 이렇게 이 부분은 지금 현재 뭐 랜턴이라든지 이런 데 쓰는 게 충분히 또 쓸 수가 있는 것 같습니다. 여기 보면 이쪽에도 이렇게 여기저기 이렇게 고리들이 있어요. 여기도 있고 이렇게 케이블을 뺄 수 있는 공간이 이렇게 있습니다. 이렇게 저쪽에도 있어 두 군데 이렇게 있어가지고 그 부분 좋을 것 같고요. 내부로 이렇게 체결이 되어 있습니다. 바깥쪽에는 제가 없고 내부로만 체결이 되어 있습니다. 근데 땅이 지금 평평하지 않아서 그런 건지 어떤 건지 모르겠지만 조금 이제 바닥이 좀 뜨는 부분이 있습니다. 그라운드 시트를 깔고 사용하시는 곳
가 괜찮을 것 같고요. 그리고 그라운드 시트는 버클형으로 이렇게 되어 있습니다. 주머니가 옆쪽에 하나, 반대편에 하나 해서 2개 설치가 되어 있습니다. 전반적인 만듦새는 괜찮은 것 같습니다. 크기도 괜찮은 것 같고 이 정도면은 한 4시서도 충분히 살 수 있는 쉘터 혹은 텐트로 사용하시면 좋을 것 같습니다. 저희는 오늘 야침을 갖고 왔습니다. 오랜만에. 그래서 야침 모듈로 사용을 할 거고요. 플라이를 덮을 때 보통은 이제 여기 옆에만 찍찍이가 있거든요. 근데 여기 같은 경우는 이렇게 아래쪽으로 이렇게 벨크로가 쭉 있어요. 바람 들어오거나 이런 것들을 좀 막아줄 수 있는 부분이 있는 것 같습니다. 대신에 열고 나갈 때라든지 이럴 때 조금 더 손이 가. 양날이 검인데 그런 부분이 있습니다. 참고하시면 좋을 것 같습니다. 지금 오늘 바람이 불고 있거든요. 이 텐트가 좀 높기도 하고 뿔때가 약한지는 모르겠지만 그래서 그런지 지금 텐트가 좌우로 계속 움직이고 있어요. 그래서 가이라인에 팩을 지금 박아주고 있습니다. 이렇게 가이라인을 양쪽 2군데 이렇게 설치를 했어요. 그래서 조금 더 안정감 있게 오늘 텐트를 사용해 볼게요. 자, 오늘은 오랜만에 야침 설치할 거고요. 오랜만에 한번 대결 한번 해보도록 하겠습니다. 대결이 뭐야 벌써부터? 어? 아니 뭐 하는 거 벌써? 반칙. 아 대결이면 뭐 내기를 하고 대결을 해야지. 완전 만들지. 점심 요리는 진 사람이 하는 겁니다. 보시죠? 컴퓨터 지금 혼자 하고 있는 거. 전 아직 시작도 안 했는데. 시작이야. 뭐하냐? 아 뭐야 이거 뭐 망가져 하지 그러지 마. 끝. 저 다 했어요. 다 동시에 했네. 이렇게 설치를 했습니다. 양쪽에 야침 놓고 공간이 꽤 나오네. 이런 식으로 이렇게 해도 되고 이렇게 해서 붙여서 이렇게 자고 훨씬 넓긴 하겠다 더. 오늘은 저희가 난로를 가운데 놓고 쓸 거라서 이게 더 공간 활용이 더 좋은 것 같아. 이렇게 해서 가운데다 난로 놓고 이렇게 쓰자 뭐. 응. 이 제품은 카즈미 필드 멀티백 100리터짜리 제품입니다. 침낭 3개, 의자, 야침 덮개 뭐 해가지고 여러 개 들어가는데 100리터짜리이기 때문에 뭐 넉넉하게 짐을 놓을 수 있고요. 겉에 이렇게 데이체인 거리가 있습니다. 그래서 벨크로에는 와펜 같은 것도 붙일 수 있고, 그리고 색감이 요즘 유행하는 약간 카키 이런 느낌. 그래서 제가 오늘 제 옷도 이 카모죠, 카모. 군바리 느낌으로 오늘 텐트도 그렇고 오늘 약간 이런 느낌으로 한번 와봤습니다. 자, 그럼 이제 밥 먹어볼까요? 오늘 점심 담당은 아까 제가 져가지고 제가 해야 됩니다. 오늘 점심은 간단하게 소세지 구워볼게요. 이게 점심이냐고요? 왜냐면 저희가 저녁을 먹어야 되게 점심은 간단하게. 오늘 먹기 위해 점심을 간단하게? 아, 이거 맛있어 보이길래 사왔어. 들어가지도 않네. 자, 점심이에요. 소세지. 18번 올빼미 18분은 누군데? 동작 봐라. 누가 소세지를 그렇게 먹습니까? 그거 어떻게 먹어요? 직각. 기분 직감이야. 그 로봇 아니에요, 로봇? 이렇게 이렇게 왜 그렇게 먹어야 돼? 군대는 절도와 각의 생명. 18번 올빼미 아? 대답합니다. 악. 소세지 직각으로 먹습니다. 그것도 아닌데? 죄송합니다. 소세지는 또 맥주가 빠질 수 없죠. 짠. 소커. 소해지는 커피. 저희가 지난주 캠핑 왔을 때 저 앞쪽에만 보고서 자리를 잡았었거든요. 캠핑장을 다 둘러보면서 요 자리가 되게 괜찮은 거예요. 다음에 우리 저기 하자 했는데 바로 이렇게 이번 주에 올 줄 몰랐어. 다행히 여기가 빈자리로 되어 있어서 저희가 아무튼 여기를 자리 잡았는데 너무 좋아요. 다행히 화장실도 그렇게 멀지 않습니다. 여기가 캠핑장이 엄청 큰데
그래도 그 구역마다 편의시설이 있어요. 그래서 사용하기는 괜찮은 것 같아요. 입실 시간이 빨라가지고 좋습니다. 그리고 사실 저희가 오늘 친 텐트가 저희가 갖고 있던 기존의 이타카 벙커돔 그랑드랑 되게 비슷한 텐트거든요. 그래서 또 어떨까 싶었는데 그 텐트보다 확실히 공간감이 좋아가지고 저는 괜찮은 것 같아요. 일단은 높이가 높아가지고 머리가 안 닿고 좀 그 활동하기 편해서 전 그게 좋고, 위쪽으로도 열려가지고 그 부분도 참 좋은 것 같고, 공간도 조금은 더 넓게 쓸 수 있는 것 같습니다. 확실히 느꼈어. 텐트는 크면 클수록 좋다. 저희도 이제 미니멀을 하고 있고 이제 백패킹도 가지만 또 크면 또 크게 좋더라고요. 근데 지난번에 날씨가 안 좋아가지고 저희가 많이 돌아다니지 못했는데 오늘은 좀 날씨가 좋은 것 같으니까 또 다른 느낌으로 한번 보여드리겠습니다. 짠! 캠핑 위하여! 아 좋다. 한가로운 오후를 보내고 있는 짱크루입니다. 지금 오후가 되면서 찬바람이 엄청 춥게 느껴지네요. 그래서 지금 너무 썰렁해요. 그런데 지금 저희가 다 개방을 해놔서 지금 텐트 안이 좀 썰렁하긴 해요. 근데 왜냐면 다 닫아놓으면 너무 답답해서 그래서 열어놓긴 했는데 여기에다가 저희가 우레탄 창을 설치해 보도록 하겠습니다. 참고로 우레탄 창은 이거 고스트용이거든요. 저희 고스트용인데 여기 자석을 이용해서 한번 붙여볼게요. 여기 위에 여기? 자, 이런 식으로 네오디움 자석을 앞뒤로 옹요빠랑 짝꿍이 돼가지고 이렇게 우레탄 창을 붙였습니다. 이거 고스트용인데 여러 텐트에 잘 사용 중입니다. 고스트 건데도 좀 많네. 얼추 맞아요. 틈이 좀 있긴 있습니다. 근데 그래도 이 정도면 괜찮아. 한기창이라 생각하고 이렇게 아무튼 이런 식으로 우레탄 창을 사용해서 여기서 따뜻한 오후를 보내보도록 하겠습니다. 여기 진짜 여름이 오면 이 나무가 장난 아니겠죠? 그늘이 엄청날 것 같아. 저희가 지금 여기에 이렇게 자리를 잡았습니다. 여기 저기 위쪽으로는 진짜 사람 많거든요. 근데 여기는 진짜 조용해. 거의 사람이 없어요. 여기 말고 맞은편에는 이렇게 이쪽에도 장박하시는 분도 있고 이렇게 되어 있거든요. 그리고 여기 끝이에요. 캠핑장의 끝. 그래서 이렇게 산책로도 이렇게 있거든요. 조용해서 좋네요. 슉. 완전 조용합니다. 조용히 숨어 있어요. 저희는 지난주랑 똑같은 캠핑장이지만 느낌이 완전 다르죠. 이따 난로를 켜려면은 사실은 캠핑장 도착하자마자 난로에 기름부터 넣어놔야 돼요. 이 페이터랑 다르죠. 페이터는 그냥 바로 되는데 이건 심지를 적셔야 돼. 최소 등유를 넣고 30분 이상 최소 대기하고 나서 불을 켜야 됩니다. 그렇기 때문에 등유를 좀 미리 넣어주시는 게 좋습니다. 저희가 지난주에 페이터에 쓰려고 한 5리터인가 6리터인가 샀는데 그래서 조금 부족합니다. 그걸 아껴 써야 돼. 없어. 난로를 킬 때 꼭 필요한 거, 난로는 이 열이 위로만 향합니다. 위로만. 아시죠? 뜨거운 공기는 위로. 그렇기 때문에 그냥 난로만 쓰시면은 앉아있죠? 그럼 여기서 추워. 썰렁해. 다리가 오를 달달. 일어서죠? 여기가 뜨거운 공기가 막 여기만 이렇게 막 있어. 그러니까는 뜨거운 공기를 아래로 내려 보내줘야 됩니다. 그래야 이게 훈훈하게 사용을 할 수가 있습니다. 그래서 보통은 요즘에 많이 쓰시는 거가 이 위에다가 무동력팬 딱 올려놓으면 그게 바람이 알아서 이렇게 밑으로 싹 썰어져. 좋아 보이더라고. 비싸. 비싸. 저희는 없어요. 없어. 사고는 싶어. 사고는 싶은데 좀 비싸고 매번 이렇게. 그리고 이게 있잖아. 그리고 매번 이렇게 고민만 하는데 어쨌든 그렇습니다. 그래서 저희는 이제 저희가 쓰고 있는 건 요거 팬. 이제 요거를 이제 위에 천장에다 딱 달아가지고 이제 바람을 밑으로 내려주면 되고요. 날개는 4개가 있지만 4개 하면은 너무 세. 그래서 2개만 딱 연결해가지고 이렇게 쓰시면은 괜찮습니다. 딱 좋다. 이게 가운데 그게 있어도 너무 좋네. 벙커돔은 없어. 단다 웅이 오빠. 웅이 오빠한테는 닿지만 저는 안 닿아요. 그리고 이게 이너 텐트 줄이 있어서 다행히 여기다가 이렇게 끈을 그리고 깔끔하게 선정리가 되네. 쓰시면 될 것 같습니다. 이렇게 실링팬을 달았고요. 선은 이렇게 해가지고 이렇게 연결했습니다. 쓰도 난리 났다. 그리고 겨울철 특히 난로의 위치 이거 중요합니다. 근데 이게 사실은 정답은 저희도 아직 잘 모르겠어요. 어떤 분은 바로 난로 위에 딱 놓는 게 낫다 이러신 분도 있고,
난로 좀 옆에 놓는 게 낫다 이러신 분들도 있어요. 저희는 난로 좀 옆에 놓는 게 맞는 것 같습니다. 저희도 근데 그때그때 한번 맨날 테스트 해보고 있어요. 뭐가 좋은지. 그래서 만약에 난로를 켜면은 이 정도, 여기서 난로 열이 올라오고 여기서 이렇게 떨어뜨리는 역할을 해서 이 정도로 쓰시는 게 좋을 것 같고, 자, 난로 쓰는 거 이제 또 보여드릴게요. 네, 왜 난로 지금 못 켜요? 지금 뭐로 켜? 우리 오빠가 기름을 조금밖에 안 사왔어요. 아니, 안 추워요, 진짜 여러분. 장난 아니야. 그 정도 추위는 아니에요. 맞아, 괜찮아요. 진짜 완전. 안 추워, 안 추워. 또 할 일이 또 있어요. 이 텐트에 루프가 있거든요. 루프도 씌워볼게요. 자, 이제 루프를 씌워보도록 하겠습니다. 할 일이 많아, 캠핑하다. 결로 방지를 위해서라도 이렇게 루프를 씌워주면 좋습니다. 루프 끼웠고, 저희가 고스트 우레탄창까지 이렇게 뭔가 깔맞춤한 것 같죠. 이렇게 해서 모든 세팅 끝. 이거 판매 페이지로 봤을 때는 되게 조금, 솔직히 말씀드리면 조금 안 예뻐 보였거든요. 실물이 훨씬 좀 더 괜찮네요. 색감도 그렇고 실물이 훨씬 예쁜 텐트인 것 같아요. 그리고 여기 문을 다 닫았잖아요. 안에가 완전 시커매요. 그래서 우레탄창을 이렇게 한 거예요. 그렇지 않으면 완전 깜깜한 동굴 같아서. 뭐냐, 루프가 응. 이 아래까지 내려오니까 아. 여기까지 이렇게 내려오거든요. 창문에서. 창을 가리는구나. 그래서 창을 좀 가려요. 그래서 환기시키려면 이렇게 많이 좀 열어야 돼. 이렇게 열어야 이 정도 환기가 돼. 자, 이제 완전 모든 세팅 다 끝났고요. 이제 여기 밖에서 이따가 불멍하면서 저녁을 먹을 예정이에요. 그래서 지금 한 4시 반밖에 안 돼가지고 캠핑장 한 바퀴 쓱 둘러보고 올게요. 이렇게 멋진 이 나무가 너무 멋있어서 저희가 이 자리를 찜해놓고 갔었거든요. 지난번 캠핑 때. 근데 마침 딱 왔는데 자리가 있는 거예요. 참고로 여기 선착순이에요. 자리가 있어가지고 얼른 여기 자리 잡았습니다. 근데 너무 예쁘다. 근데 느낌 너무 좋죠. 이렇게. 파란 하늘, 썰렁한 오후입니다. 어우 추워. 그래서 여기는 저희만 있고 이쪽에 사방이 다 지금 다 장박 텐트가 지금 엄청 많아요. 아무튼 지난번에도 말씀드렸지만 여기 캠핑장이 엄청 크거든요. 잘못하면 길 잃어버려. 그래서 잘 찾아다니셔야 돼. 그리고 중간중간 저희 사이트 바로 저쪽으로 가면은 이렇게 화장실 개수대 있거든요. 와, 하늘 예쁘다. 완전 겨울 느낌이에요. 겨울 느낌. 완전 잎이 다 떨어졌어. 사이트마다 되게 느낌이 다 다르거든요. 저희가 있는 사이트 또 여기도 이런 식으로 느낌이 다르죠. 아무튼 뭐 독립적인 것도 있고 붙어있는 것도 있고 아무튼 그렇습니다. 근데 대부분 사이트가 되게 커가지고 아무튼 그 점이 너무 마음에 들었어요. 그래서 저희가 다시 찾아온 이유도 있습니다. 이렇게 여기도 이렇게 이런 식으로 되어 있습니다. 여기 가면 철쭉 산책로가 있대요. 철쭉 산책로는 한 봄에 오면 좋겠다. 그러면 요 앞에 저기 강이 있거든요. 강도 있고 요쪽이 제일 진짜 캠핑장 제일 안쪽 끝에 있는 사이트예요. 여기도 조용히 쉬긴 여기가 좋아 보이더라고요. 저쪽으로 이렇게 강이 있습니다. 깜나무 안녕. 깜나무 잘 있어. 아무튼 D존이거든요. 근데 이런 식으로 약간 독립적인 사이트가 꽤 있어요. 이쪽에 뭔가 진짜 숲속 느낌이야. 진짜. 여기도 이런 식으로 사이트가 있고 또 마음에 들었던 데가 또 여기도 보시면 약간 독립적인 느낌 나죠. 그리고 참고로 배전함은 뭐 사이트 근처에 이렇게 있는 데가 있고 조금 20m 이상은 갖고 오셔야 되겠더라고 보니까. 저기 강이 보이죠? 저렇게 강. 그리고 여기도 이렇게 사이트가 이렇게 있습니다. 여기 봄에 오시면 좋을 것 같아요. 철쭉 동산이래요. 이쪽으로 이렇게 산책길이 있습니다. 그래서 뭔가 숲속 느낌도 좋고 해가지고 여기는 진짜 저희는 이제 다시 오고 싶어요. 좋다.
예쁘다. 이렇게 산책하는 길이 있어서. 아, 이거 봐봐. 이거 다 철쭉이야. 철쭉이라고. 와, 철쭉 시즌에 오면은 진짜 예쁘겠어, 여기. 그래서 철쭉 동산인가 보다. 좋다. 여러분도 여기 오시면 꼭 이렇게 산책길 꼭 걸어보세요. 참고로 여기에 그게 있거든요. 방망이랑 수영장이 있는데 수영장이 진짜 장난 아니에요. 근데 방망도 되게 깔끔하게 되게 잘 되어 있어. 되게 깔끔한 스타일이네. 매점이 여기 이렇게 있습니다. 참고로 여기는 쓰레기봉투를 여기서 사셔야 돼요. 그러니까 되게 커. 하나, 둘, 셋, 네 개야, 네 개. 방망이 네 개인데 그 연령에 따라 다른 것 같아. 수영장이 저기도 있고, 저것도 되게 깊다. 저기도 있고 여기도 있는데 완전 재밌을 것 같아, 여름에. 우리도 놀러 올까, 여름에? 이렇게 탁구장도 이렇게 있습니다. 지난번에도 알려드렸다시피 사이즈가 엄청 커요. 사이트가 이런 식으로 사이트마다 막 거의 막 텐트 2개 쳐도 되는 그런 사이트가 많이 있어요. 뭐 작은 것도 있지만 이렇게 큰 곳이 많아서 장박하기 정말 좋은 그런 곳이 아닌가 싶습니다. 저희가 지난주에 텐트 쳤던 곳 있잖아요. 여기 지난주 여기 했었는데 오늘은 여기 아무도 안 오셨네. 이런 식으로 사이트도 있네요. 오, 장난 아니다. 와, 이런 사이트 되게 좋죠. 자, 캠핑장 한 바퀴 돌고 저희는 이제 저희 사이트로 왔습니다. 자, 이제 밥 먹어볼게요. 저녁 맛있겠다. 저희 반합밥을 하고 있고요. 지금 한 5시 40분 됐거든요. 근데 이제 와, 진짜 확실히 겨울인가 봐요. 완전 지금 깜깜해졌어. 오, 밤이 되니까 진짜 썰렁나네요. 오늘 저녁은 아주 간단한 거 간단한 거 사왔습니다. 김장김치, 그리고 아침에 계란말이랑 여기 채소 이렇게 해서 반찬 가져왔고요. 메인 요리는 바로 이겁니다. 뼈 해장국. 맛있다. 아, 따뜻한 국물이 이제 땡길 때입니다. 와. 아, 야, 몸이 그냥 확 녹는다. 또 고기는 또 손으로 뜯는 맛이죠. 뜯고 씻고 맛보고 즐기고. 이러려고 점심 소세지밖에 안 먹었다니까. 맛있어? 받으시오. 잘 먹겠습니다. 짠. 짠. 오, 시원해. 아, 이거는 직접 만든 김치입니다. 어때? 맛있어? 기가 막히다. 국물 맛있어. 국물이 따뜻해서.
여러분 저 연통 있잖아요. 저게 중심이 안 맞으면 그을음이 엄청 생긴대요. 그래서 항상 저걸 확인하셔야 된다고 합니다. 맞아, 수평? 난로 들어갑니다. 우선 여기다 놓고 일단 잘 때 옮겨놓고 잘게요. 팬 약간 옆에다가 이렇게 난로를 놨고요. 이 틀기 전까지는 위쪽에만 뜨거운 공기가 있어가지고 답답했는데 지금 아래쪽으로 좀 따뜻합니다. 지금 따뜻해. 따뜻해. 위치를 볼 때 여기 지금 불이 흔들리는지 안 흔들리는지 보시면 돼요. 이게 바람이 혹시라도 이 난로에 바람이 들어가서 불이 막 흔들리거나 이러면 불안전 연소가 돼가지고 위험할 수 있으니까 그 부분 정도 참고하시면 좋을 것 같습니다. 그리고 항상 챙기셔야 될 게 있습니다. 일산화탄소 경보기. 저희는 일산화탄소 경보기 항상 2개 사용을 하고 있습니다. 브랜드가 좀 다른 거 2개로 혹시라도 이상이 있을 수도 있죠. 가능하면 다른 브랜드의 제품으로 사용하시는 걸 추천을 드리고, 하나는 머리맡에 그리고 하나는 난로 주변에 이렇게 놓고 사용을 하고 있습니다. 짠! 캠핑은 역시 새우 가자. 야, 이게 난로의 맛이지. 확 느껴지네요. 겨울에는 밑에 그라운드 시트를 깔아야 돼요. 찬 기온이 올라오기 때문에. 우리 오빠가 안 깐다고 해가지고 안 깔았거든요. 지금 바닥에 찬 기온이 장난 아니야. 근데 또 여기 지금 바닥이 조금 떠 있어가지고 오늘 밑으로 바람이 숭숭 들어오고 지금. 어차피 환기 좀 시켜야 됩니다, 여러분. 아무튼 따뜻하게 잘 잘 수 있겠죠? 난로를 이쪽으로 옮겨놓고 그리고 이렇게 해서 잠을 잘 예정입니다. 시커먼 아침이 밝았습니다. 와, 완전 깜깜해. 거기 누구예요? 우리 오빠입니다. 네, 시커먼이 하나도 안 보이네. 불을 안 켜면 완전 시커매. 텐트 안에. 따뜻하게 잘 주무셨나요? 조금 썰렁했죠. 네, 텐트가 많이 떠요. 사실은 제가 그래서 그라운드 시트를 깔고 자자고 그랬거든요. 근데 용희 오빠가 괜찮다고 그래서 안 깔았어요. 여기 지금 보면은 자, 이렇게 떠 있어요 막. 그래서 바람이 숭숭 들어오는 거예요. 그래서 왜 그러셨죠? 네? 왜 그러셨죠? 왜요? 밑에 꼭 그라운드 시트를 까세요. 그렇지 않으면 바닥에 한길, 그리고 저쪽에서도 햇빛 들어오니까 따뜻해 보이는데. 바람이 진짜 장난 아니었어. 찬바람 장난 아니었어. 그리고 저희가 왜 더 그랬냐면 이게 난로에 저희가 기름을 조금밖에 안 사와가지고 줄여놓고 잤어요. 그래가지고 너무 추웠어. 우리 오빠 진짜 너무해. 여러분 기름을 넉넉히 사오시고요. 꼭 그라운드 시트를 까세요. 짠. 오. 우와. 서리가 내렸습니다. 서리. 오늘은 영하라고 하더라고요. 영하의 날씨인데 그래도 다행히 해가 지금 되게 좋아가지고 지금 날이 점점 따뜻해지고 있습니다. 그러면 오늘 아침 시작해 볼게요. 아침부터 또 나무 풍경은 되게 예쁘네. 아우 추워. 빨리 들어와. 아우 추워. 안녕하세요. 오늘 라면을 끓이러 온 건나옵니다. 자, 오늘 라면은 새우 미나리 라면인데요. 새우를 제가 집에서 모르고 안 갖고 왔어요. 어떡하지? 그래서 오늘은 미나리 라면을 끓여야 될 것 같아요. 꼭 계십니까 동무들? 네, 누구세요? 내래 깜다무 메다 깜다무? 누구시라고요? 동무들 안녕하십니까? 내래 깜다무 메다 깜다무. 그 새우 안 가져왔다 그랬는데 제가 오는 길에 소세지 주워서 왔습니다. 동무 그동안 잘 계셨습니까? 누구세요? 네, 모르겠습니까? 모르겠는데요. 1년에 한 번씩 찾아오는 깜다무 아닙니까? 저는 이북에서 깜다무입니다. 까만색 옷을 입고 있어서 깜다무지요. 1년 만에 찾아온 깜다무입니다. 오랜만이디요. 잘 지내셨습니까? 예, 오랜만입니다. 저 지난번에 저기에서 저 강에서 저 부르지 않았습니까? 깜다무! 거기 잘 있어! 깜다무 나야 나! 건다무! 그때 깜다무 그래가지고 누구지 해서 지금 그 동무들 생각나가지고 제가 강 건너왔습니다. 아침부터 발이 시려워서 죽는 줄 알았습니다 진짜. 죽진 않았나 보네. 네, 살아섰습니다.
누가 하는 길에 소세지 버렸길래 제가 얼른 냉큼 취소왔습니다. 그래서 오늘 라면은 소세지 미나리 라면입니다. 진짜 모르겠습니까 저? 모르겠습니다. 아니 너무 섭섭합니다 진짜. 두 분이나 만났었는데 나는 건담으로 또 그 건담은 에미라이 그거 진짜 못생겨가지고 그거 인정. 내래 또 오늘 양파 또 아침부터 밭에 가서 포고 왔습니다. 네? 깨끗이 씻어서 다듬어가지고 잘라갖고 왔어. 부지런합니다. 오늘 새벽 5시부터 일어나가지고 그냥 헤엄쳐왔 때문에 몸도 바짝 말라있네. 무릎 높이밖에 안 옵니다 강이. 헤엄쳐왔 때문에. 아니요 이거 걸어서 왔습니다 강. 어떻게 헤엄쳐옵니까 요즘 추워가지고 걸어서 왔습니다. 고조 동무들은 왜 라면만 먹습니까? 지금 이북에서 라면 안 먹으면 저는 맨날 아침마다 푸아그라 이런 거만 먹는데 푸아그라가 뭔지 알아? 닭갈 아닙니까? 그리고 막 캐비어 이런 거 먹습니다 아침마다. 캐비어가 뭔지 알아? 미꾸라지 아닙니까? 그 소세지 뭐야? 내래 이거 아까 그 강을 건너 걸어오고 있었습니다. 그게 둥둥둥둥둥 이게 소세지가 이게 떠당기는 거 아닐까? 그래서 누가 이런 소세지를 귀한 거를 버렸나 했는데 근데 어제 먹고 버리고. 그거를 강에다 버리면 어떡합니까? 이거 쓰레기는 쓰레기통에 버려야지. 쓰레기통에 버렸는데 그거 왜또 있어? 아 이거 쓰레기 아닙니다. 이거 팔아먹는 겁니다. 진짜 맛있을 것 같아가지고 냉큼 주워왔습니다. 또 아침에 파 열심히 들어왔습니다. 이거. 네. 열심히 씻어가지고 다듬어 왔습니다. 네네 알겠습니다. 신선한 찌우고 네네. 이게 공기가 얼마나 좋은지. 아유, 아우 네. 나만만 내라 그냥 공기가 너무 아유, 팍팍 막힙니다 진짜. 아유, 네. 아우 그 나만 공기가 안 좋습니까? 네. 아 그 건담우가 방구 3번 켰어요. 아유, 건나무는 방구를 한 번 죽은 적이 없답니다. 방구 틀은 뭐 똥도 안 는답니다. 어떻게 사냐? 그래서 그런가 얼굴이 누렇게 떴더라고. 그러더니 바로 아까 누렇게 떠가지고 화장실 가는 거 아까 봤습니다. 똥도 안 누는데 화장실 뭐로 가? 아, 그럼 어디 간 거지? 그냥 나 오자마자 어디 바로 도망가던데요? 뭐야 충청도에서 왔어? 아닙니다. 이부에서 왔습니다. 충청도네. 아니, 충청도에서 왔슈. 아니요. 이부에서 왔어요. 미나리라면 미나리, 어머. 건나무 애나이가 미나리를 아침부터 많이 뜯었나 보네. 소세지 미나리라면 드시기가 싫어요. 뭐 왔답니다. 왔다. 와 아침에 미나리 뜯어오길 잘했네. 와 미나리 맛 너무 맛있다. 맛있습니까? 건담은 그 예매라에 오기 전에 싸게 먹고 가시라요. 오늘 너무 이북 말 늘었습니다. 내래 사실은 북에서 온 간첩이라요. 건담을 모르고 있습니다. 진짜입니까? 깜다무 동지가 올 때마다 내래 이거이 말을 해야 되나 말아야 되나 항상 고민하고 있었습니다. 건다무 동지는 모르니까 절대 주동아리 나부르지 마시라요. 싸게 먹고 가시라요. 조심 건다무가 오고 있는 것 같습니다. 에미나이 조금만 더 있다 오지. 가보겠어. 우리 다음에 또 만나는 겁니다. 내년에 또 보시라요. 마수무강하시라요. 뭐야? 안 먹고 있었어? 내가 이거 그랬어? 내가 끓였어. 그 소세지 들어있네? 소세지 이거 내가 어저께 버렸는데? 주워서 끓였어. 맛있다. 와. 근데 진짜 맛있다.
와 밤에는 진짜 추운데 지금 와 해가 엄청 따뜻해요 지금. 아, 와, 햇빛이 너무 뜨겁다. 이게 겨울 캠핑인 것 같아, 그지? 춥고 따뜻하고. 깜담으로 변신해볼까? 내 깜담입니다. 사실은. 와 진짜 따뜻하다 그때. 어제 오늘 이렇게 요 텐트를 한번 쳐봤는데 장단점이 있는 텐트인 것 같습니다. 장점이라고 하면 우선은 안쪽에 안막을 해놨습니다. 그래서 여름철에도 이 햇빛이라든지 이런 부분들을 좀 막아줄 수 있는 그런 효과가 있는 것 같고, 천장 부분에도 개폐를 할 수 있다라는 것, 그리고 마감 처리도 이제 깔끔하게 되어 있는 것 같습니다. 그리고 뭐 그라운드 시트나 루프 플라이가 다 포함이 되어 있어서 괜찮은 것 같고, 높이가 높아져가지고 너무 좋았던 것 같아요. 둘이서 난로나 페니터 하나 놓고, 저희는 이제 아침 모드로 사용을 했지만 좌식 모드로 써도 괜찮은 것 같습니다. 그래서 1박 2일 써면서 느꼈던 단점은 우선은 이 문 앞에 출구가 좀 단차가 좀 있거든요. 보통의 텐트들도 있는데 얘는 유독 조금 더 높은 것 같아. 그래서 저희가 왔다 갔다 할 때 몇 번 걸렸습니다. 지금 스커트랑 지금 바닥이랑 좀 떠 있는 걸 좀 볼 수 있는데, 저희가 지금 땅이 좀 기울어져 가지고 그래서 그런 걸 수도 있고, 그래서 그거는 그라운드 시트를 덮어버리면은 환기는 막을 수 있어요. 그리고 폴대가 너무 휘청휘청거리더라고요. 폴대가 조금 더 두꺼우면 어쩔까 이렇게 생각을 좀 했습니다. 이 정도 사이즈의 텐트 혹은 쉘터를 원하시는 분들한테는 괜찮은 것 같고, 저희가 써보면서 느꼈던 점들이고요. 혹시 구매하실 분들은 참고하시면 좋을 것 같습니다. 자, 저희 정리 다 끝났습니다. 어제 밤부터 그렇게 추위에 돌돌돌 떨던 건담호와 어우 추워. 지금은 또 햇빛이 따뜻합니다. 아 이거 더워서 이거 벗고 싶어 지금. 반팔 입고 싶어. 자, 이제 여러분 진짜로 겨울이 됐습니다. 네. 진짜 난방기구, 등유 충분히 챙기시고, 이 정도면 되겠지 하다가 또 추우면 또 그러니까 누구처럼요? 더 챙겨. 그리고 그라운드 시트는 꼭 하세요. 알았죠? 아우 찬바람 너무 많이 들어갔어. 자, 그럼 저희 이제 집에 가보도록 하겠습니다. 네. 햇빛이 너무 따사로워요. 여러분들도 저희와 함께 좋은 시간 되셨는지 모르겠습니다. 자, 그럼 지금까지 저희 영상을 시청해주신 여러분이 짱이에요. 짱이에요. 시청해주셔서 감사합니다. 다음에 또 뵐게요. 호르르 오늘 안 했네. 안놔주세요. 안놔주세요. 호르르 좋아. 갈게요. 죄송해요.